공간까지 배운 메두사 스네이크, 드래곤페이트! 어비스 드래곤, 타벼스 댄스! 아아악! 어떻게 저런 힘이... 더위처럼 단단하게! 어비스 드래곤, 하이퍼 그라인딩! 메두사 스네이크, 스피드 스탠스! 바람처럼 빠르다! 메두사 스네이크, 베이탈플라우! 어비스 드래곤, 플라잉 스탠스! 하늘을 지배해라! 어비스 드래곤, 솔라빔! 어비스 드래곤, 스페셜 어택! 브루탈 디바우어! 어비스 드래곤, 스페셜 어택! 아아악! 하하! 혀! 하하핳하하하! 전하의 단태도 대장님의 특수기술에는 상대가 되질 않는군요! 이 기술이야말로 무적의 기술이니까 아직 끝나지 않았습니다 하데스 말도 안 돼 메두사 스네이크 스페셜 로텍 스테틱 필 어떻게 이런 바위처럼 단단하게 메두사 스네이크 파이널 메테올라이트 안 돼 여기서 그걸 쓰더니 다같이 죽을 생각인 거야 아아악 아아악 어둠 속에 가려져 있는 진실을 찾아 이제 전설 속에 드래곤과 함께 떠나보는 거야 시청해주셔서 감사합니다.